హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఇండియా న్యూస్. ఈరోజు మన న్యూస్ తెలుసుకునే ముందు మీరు మా ఛానల్కి ఇప్పుడే వచ్చినట్టయితే వెంటనే సబ్స్క్రైబ్ అయితే చేసుకోండి, పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఇంకా మన న్యూస్ ఏంటో తెలుసుకుందాం. ఈశాన్య భారతంలో మళ్ళీ భూకంపం. ఈశాన్య భారతదేశంలో మరోసారి భూకంపం సంభవించింది. అరుణాచల్ ప్రదేశ్, మణిపూర్ రాష్ట్రాల్లో స్వల్పంగా 20 నిమిషాల వ్యవధిలో భూమి కంపించింది. అరుణాచల్ ప్రదేశ్లో అర్ధరాత్రి 1:02 సమయంలో పాంగణిలో 3.1 తీవ్రత భూకంపం వచ్చింది. అటు మణిపూర్లోని సిరాయి ప్రాంతంలో ఈరోజు తెల్లవారుజామున 1:20 భూమి కంపించినట్లు నేషనల్ సెంటర్ ఫర్ సిస్మోలాజీ ప్రకటించింది. జూనియర్ కాలేజీలకు మళ్లీ సెలవులు పొడిగింపు. టీఎస్లో జూనియర్ కాలేజీలకు ఈ నెల 30 వరకు సెలవులు పెంచుతూ బోర్డు నిర్ణయం తీసుకుంది. జూలై 1 నుంచి కాలేజీలు పునఃప్రారంభం అవుతాయని తెలిపింది. ఈ మేరకు ఇంటర్ బోర్డు కమిషనర్ ఉమల్ జలీల్ ఆదేశించారు. సిబ్బంది కూడా అప్పటి నుంచే విధులు హాజరు కావాలని పేర్కొన్నారు. అటు పాఠశాల సెలవుల విషయంలో మాత్రం పాఠశాల విద్యాశాఖ ఎలాంటి నిర్ణయం తీసుకోలేదు. ఇంటర్ తరహాలోనే మళ్లీ సెలవులు పొడిగించవచ్చని ఉపాధ్యాయ సంఘాలు భావిస్తున్నాయి. సోమవారం నుంచి పూర్తి స్థాయిలో నేటి నుంచి రాష్ట్రంలో అన్లాక్ ప్రారంభమవుతున్న నేపథ్యంలో హైదరాబాద్ మెట్రో రైలు వేళల్లో మార్పులు చేశారు. సోమవారం నుంచి పూర్తి స్థాయిలో మెట్రో సేవలు అందుబాటులోకి రానున్నాయి. ఉదయం 7 గంటల నుంచి రాత్రి 10 గంటల వరకు ట్రైన్స్ తిరుగుతాయి. ఉదయం 7 గంటలకు మొదటి రైలు ప్రారంభమవుతుంది. రాత్రి 9 గంటలకు చివరి స్టేషన్ నుంచి రైలు బయలుదేరుతుందని అధికారులు ప్రకటన విడుదల చేశారు. ప్రయాణికులు గమనించాలని కోరారు. మరో 3 రోజుల్లో జోరుగా వర్షాలు. వాతావరణ శాఖ ఏపీలో నేటి నుంచి బ్రేక్ మాన్సూన్ ప్రభావం మొదలవుతుందని వాతావరణ శాఖ పేర్కొంది. అందువల్ల కోస్తా, రాయలసీమల్లో మెల్లమెల్లగా వర్షాలు కురుస్తూ ఈ నెల 23 నుంచి జోరు అందుకుంటుందని తెలిపింది. అటు ఉత్తర భారతదేశంలో నైరుతి రుతుపవనాలు విస్తరిస్తున్న నేపథ్యంలో ఆయా ప్రాంతంలో విస్తారంగా వర్షాలు పడతాయి. రాయలసీమ, దక్షిణ కోస్తాలో మాత్రం రానున్న 2 రోజుల్లో కొన్ని చోట్ల తేలికపాటి జల్లులు పడే అవకాశం ఉంటుందని వెల్లడించింది.